，Shalom弟兄姊妹，Shalom弟兄姊妹，好無？今下晝，好無？今下晝啊，你知來，屋下好無？來，自家拍手分主耶穌上帝，自家來講，主耶穌對𠊎恁好，主耶穌對𠊎恁好。來，𠊎請啊，你來，啊，你自家企䟘起來，自家來講，每日日子，上帝分个日子，阿們。哈利路亞。今日日子，今日个日子，上帝分个日子，自家來領，來歡喜，哦，今日日子。 今日日子，今日个日子， 上帝分个日子，自家來領，來歡喜，在主耶穌裡，自家來歡喜，在主耶穌裡，來歡喜，來歡喜，來歡喜在耶穌裡，自家來歡喜，自家歡歡喜喜來歡喜， 來歡喜， 來歡喜在耶穌裡，今下來歡喜，自家歡歡喜喜，主耶穌上帝。今日日子，今日个日子，上帝分个日子， 自家來領， 來歡喜，哦，今日日子。 今日日子， 今日个日子，上帝分个日子， 自家來領， 來歡喜，在主耶穌裡，自家來歡喜，在主耶穌裡，來歡喜，來歡喜，來歡喜在耶穌裡，自家來歡喜，自家歡歡喜喜來歡喜， 來歡喜， 來歡喜在耶穌裡， 來歡喜， 自家歡歡喜喜。自家相信主耶穌上帝分自家个日子最好个日子，阿們。 阿們。 哈利路亞。今日日子，今日个日子， 上帝分个日子， 自家來領，來歡喜，哦，今日日子。 今日日子， 今日个日子， 上帝分个日子， 自家來領，來歡喜，在主耶穌裡，自家來歡喜， 來歡喜， 在主耶穌裡，來歡喜， 來歡喜， 來歡喜在耶穌裡，自家來歡喜，自家歡歡喜喜來歡喜， 來歡喜， 來歡喜在耶穌裡， 來歡喜， 自家歡歡喜喜，來，齊齊來拍手，主耶穌上帝。歡喜，來歡喜在耶穌裡， 自家來歡喜， 自家歡歡喜。講一正手左手聽，來歡喜，來歡喜，來歡喜在耶穌裡， 自家來 歡喜， 自家歡歡喜喜， 來歡喜， 來歡喜， 來歡喜在耶穌裡，自家來歡喜，自家歡歡喜喜，來歡喜， 來歡喜， 來歡喜在耶穌裡，今下來 歡喜，上帝，阿們。呀，上帝無看你啊，佢照顧你啊，佢無看你麼，意思無講你有麼个事情呀，你得到上帝个愛，阿們，阿們，哈利路亞。哈利路亞。一切感恩讚美，都係送分主耶穌。因為無主耶穌應該得。𠊎兜人來讚美，來榮耀主耶穌。哈利路亞。哦，一切感恩，一切感恩讚美，都係送分主耶穌。因為到主耶穌應該得。𠊎兜人來讚美，來榮耀主耶穌。哈利哈利路亞。讚美主，哈利路亞。讚美主，哈利路亞。哈利路亞，讚美主，讚美主，哈利路亞。讚美主，哈利路亞。哈利路亞。一切感恩，一切感恩讚美，都係送分主耶穌。因為到主耶穌應該得。𠊎兜人來讚美，來榮耀主耶穌。哈利路亞。讚美主，讚美主，哈利路亞。讚美主，哈利路亞。哈利路亞，讚美主，讚美主，哈利路亞。讚美主，哈利路亞。哈利路亞。一切感恩，一切感恩讚美，都係送分主耶穌。因為到主耶穌應該得。𠊎兜人來讚美，來榮耀主耶穌。哈利。來，自家兩下手，自家擎起來。讚美主，哈利路亞。加一號呀，自家來齊齊擎自家个手來呀。哈利路亞，讚美主，讚美主，哈利路亞，讚美主，哈利路亞。哈利路亞，讚美主，換你个手。讚美主，哈利路亞，讚美主，哈利路亞，哈利路亞，讚美主，讚美主，哈利路亞，讚美主，哈利路亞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 。哈利路亞！𠊎兜儕來讚美你，𠊎兜儕來榮耀你，主耶穌上帝。感謝你，主耶穌，一切感恩𠊎兜儕送分你，主耶穌上帝。哈利路亞，哈利路亞。主耶穌上帝，感謝你，主耶來喊你。哦，主耶穌，𠊎兜儕來請你，請你來兜儕，請你來。主耶穌，哈利路亞。𠊎个心相信，上帝安排分𠊎最好。𠊎个心相信，上帝分𠊎係最好。𠊎个心相信，耶穌上帝分𠊎最好。最值得𠊎得到。𠊎个心相信，上帝安排分𠊎最好。𠊎个心相信，上帝分𠊎係最好。𠊎个心相信，耶穌上帝分𠊎最好，最值得𠊎。 讚美哈利路亞， 哈利路亞，哈利路亞，𠊎來感謝你上帝。哈利路亞，哈利路亞，感謝你上帝。 哈利路亞， 哈利路亞，哈利路亞，𠊎來感謝你上帝。哈利路亞，哈利路亞，感謝你上帝。 𠊎兜儕个心，哈利路亞。 𠊎个心相信，上帝安排分𠊎最好。𠊎个心相信，上帝分𠊎係最好。𠊎个心相信，耶穌上帝分𠊎最好，最值得𠊎 得到。𠊎兜儕个心 𠊎个心相信，上帝安排分𠊎最好。𠊎个心相信，上帝分𠊎係最好。𠊎个心相信，耶穌上帝分𠊎最好，最值得𠊎得到。 𠊎讚美哈利路亞， 哈利路亞，哈利路亞，𠊎來感謝你上帝。哈利路亞，哈利路亞，感謝你。 𠊎讚美哈利路亞， 哈利路亞，哈利路亞，𠊎來感謝你上帝。哈利路亞，哈利路亞，感謝你上帝。 𠊎兜儕个心 𠊎个心相信，上帝安排分𠊎最好。𠊎个心相信，上帝分𠊎係最好。𠊎个心相信，耶穌上帝分𠊎最好，最值得𠊎 得到。感謝你主耶穌 𠊎个心相信，上上帝安排分𠊎最好。𠊎个心相信，上帝安排係最好。𠊎个心相信，耶穌上帝分𠊎最好，最好。𠊎讚美哈利路亞，哈利路亞，哈利路亞，𠊎來感謝你，上帝。哈利路亞，哈利路亞，感謝你。𠊎讚美哈利路亞，哈利路亞，哈利路亞，𠊎來感謝你，上帝。哈利路亞，哈利路亞，感謝你。𠊎讚美，𠊎讚美，哈利路亞，哈利路亞，哈利路亞，𠊎來感謝你，上帝。哈利路亞，哈利路亞，感謝你，上帝，感謝你，上帝。感謝你，感謝你，上帝，感謝你，上帝。感謝你，上帝。哦，感謝你，主耶穌上帝，你分𠊎兜儕个最好。哦，主耶穌上帝，你就牽帶𠊎兜儕。哦，主耶穌，主耶穌。哦，拉巴謝，哦，拉巴達卡謝，拉巴謝。哈利路亞，哈利路亞，主耶穌上帝。哦，主耶穌上帝，你就牽帶𠊎兜儕，牽帶𠊎兜儕若个光个路。哦，主耶穌。哈利路亞，哈利路亞，哈利路亞。請弟兄姊妹一齊來拍手，分耶穌上帝，哈利路亞。哦，主耶穌，哦，主耶穌上帝，哦，主耶穌。𠊎兜儕感恩，𠊎兜儕感謝你，主耶穌上帝。你無離開𠊎兜儕，你恁恩同𠊎兜儕來同在。 哈利路亞！𠊎兜感謝你，主耶穌，主耶穌分𠊎兜儕最好个。哈利路亞！哈利路亞！耶穌分𠊎最好，感謝你，主耶穌。哈利路亞！𠊎兜一條心來讚美你，主耶穌，因為主耶穌恁好。哈利路亞！哈利路亞！感謝你，主耶穌，感謝主耶穌，主耶穌，你拜主耶穌，來讚美主耶穌。哈利路亞！感謝主耶穌，感謝上帝，一切感恩讚美你，一切感恩祝福主耶穌。哈利路亞！聖靈來膏抹𠊎兜儕，膏抹𠊎兜儕，來摸出𠊎兜儕个心。哈利路亞！耶穌上帝，耶穌上帝。感謝你，主耶穌。一切个感恩，一切个榮耀都係送分主耶穌。𠊎兜儕相信主耶穌時常分𠊎兜最好个。哦，因為你主耶穌最惜𠊎兜儕若子女。𠊎相信𠊎兜有受苦有困難之時，主耶穌兜𠊎兜行，主耶穌有分𠊎兜力量，因為你一套也分𠊎兜儕最好个。讓𠊎兜儕一條心來讚美你，來榮耀耶穌个名。阿們。感謝你个恩典，感謝你个力量，感謝你个膏抹，感謝你主今當晝𠊎兜儕有个機會來讚美你，來聽你个話語。哦，今當晝𠊎兜來為主好在屋下各儕各儕，屋下各樣各樣个地方。𠊎相信主耶穌有到𠊎兜儕个家中，有祝福𠊎兜儕，有摸出𠊎兜个心，有分𠊎兜儕神蹟，有分𠊎兜儕還有改變个心。𠊎相信你有在𠊎兜儕各儕各儕屋下个祝福攏總𠊎兜儕。感謝你个膏抹，在這个位所啊，𠊎相信主耶穌有來膏抹𠊎兜儕，有分𠊎兜儕聰明智慧來接你个話語。哦，主啊，今當晝若僕人講你个話語來膏抹，使到全部个話都係從你而來个。阿們。感謝你个恩典，感謝你个福氣，在耶穌基督个名，𠊎兜感恩，𠊎兜禱告，自家齊齊來講，阿們。呀，拍手分主耶穌，請坐這班。主耶穌恁惜自家，𠊎相信時常佢分自家最好个，有阿們。主耶穌分自家無阿冷阿冷个，tetap最好个，無半減不改个，全部都好个，阿們。啊，apalagi佢生命分自家，毋係講這兜東西一切好過佢分自家，阿們。哈利路亞！𠊎相信主耶穌毋識放忒自家呀。感謝主，今當晝自家也能夠來到這聚會，各儕各儕屋下也有好聽這个聚會，𠊎相信主耶穌毋識放忒你兜儕在屋下个，聖靈有到你兜儕家中，聖靈有膏抹你兜儕在各儕各儕屋下，聖靈有帶領你兜儕，主耶穌有準備正來祝福你兜儕。Asal你一條心來聽佢个道，asal你一條心來去，來敬拜主耶穌，主耶穌毋識放忒你，佢做神蹟分你兜儕得。哈利路亞！阿們！𠊎相信這下都10月了。哇，10月無試著吧？你自家對付這樣人个病症都有8個零月左右吼，實際印尼吼。啊，這都10月尾了吧？今日下又講11月、12月又講聖誕新年了吧？𠊎相信從頭1月上帝牽帶自家到這10月，前面上帝一樣帶自家過，帶自家得福，帶自家得贏，阿們。佢毋識放忒自家，佢一定分自家最好个。𠊎相信這七八隻月，自家也有兜人試著，哇，恁好，點點屋下苦到，係無呢？愛出又毋自由，細貨讀書又毋自由，做頭路做生理又毋自由，面點點个包包人，也過口風過，正正又个包完，係無呢？啊，恁多試著毋自由，更毋自由，細貨讀書屋下个得又愛自家老人來教，係自家做阿爸阿姆來教，係無呢？啊，恁多毋肯个相信，對於這樣人呢，毋係正常个時間，毋係恁標準个日子，攏總人也會試著恁渴，恁渴，係無呢？有人渴無試著，行到這生活中，當然有呢，毋會講自家，係無呢？這大衛啊，在聖經肚啊，還試著還識渴啊。但係呢，點點對付一切，這兜佢个敵人，點點對付佢，點點對佢，點點藐視佢，佢也點點个愁，點點个囥，佢乜會試著渴。係無呢？今晡日𠊎相信自家也這七八日點點屋下肚个囥，愛出又毋自由，更毋自由，也會渴，係無呢？好無啊？啊，𠊎想放日頭，佢就講，哇，老公無麼有出門做事，天天屋下，佮老婆共下，佮細婆共下，呀，該嘴也會恁多，該尾話恁會多雙級，也係好，係無啊？也聽到恁多人講，想幫聽日頭恁多人做離婚事了哈，𠊎相信自家上帝个anak無這生事，阿門。恁好恁好，自家有上帝个力量，阿門。啊，恁好恁好，𠊎相信上帝分有分自家精神个行這个日子，哈利路亞。啊，這个大衛也係經過，無精神去了，無个semangat，無个精神，無个希望了，分這敵人追到，佢也知道，無辦法了，前面看毋到了，知道，無希望，無好个日子了，點樣面對？但係，今晡日𠊎相信自家也會有樣人。呀，毋知在屋下个聽這个道，也有試著恁好，這做到恁好，該做到恁好，對付這又恁好，對付該又恁好，試著呀。Tetap會有，但係𠊎講兄弟姊妹聽，一個自家忘記得，有個一個𠊎愛講兄弟姊妹聽啊。所以2提摩太書1第7，2 Timotius 1 ayat 7，提摩太書後書，提摩太後書第7節。有出無个？2 Timotius 1 ayat 7。Ya，佢个翻譯仰講到，sebab Allah memberikan kepada kita bukan roh ketakutan，上帝分自家个靈毋係驚死个，毋係發驚个，毋係驚死个，阿門。啊，接下來講，melainkan roh yang membangkitkan kekuatan，分自家能夠得力量強壯个靈，阿門。上帝分自家能夠強壯个靈，阿門。呀，接下來分自家有愛个呀，啊，有合在有心歸討佢个呀，啊。Jadi𠊎講兄弟姊妹聽，透過這節个經節，自家愛知上帝分自家毋係驚，毋係渴，毋係輸輸个靈，但係分自家有強壯力个靈，阿門。分自家有力量个靈，阿門。啊，berarti佢分自家有力量，分自家強壯个力，berarti係麼个生事自家對付一切，麼个問題自家對付个，各樣各樣个問題，𠊎相信自家裝把上帝个力量个，自家能夠本事對付一切，阿門。哈利路亞！相信啊！上asal自家毋好用單儕个力量，毋好用單儕个聰明智慧，毋好用自家單儕个強，係你用單儕个能力，用單儕个強，哇，𠊎恁多鐳，恁多錢，𠊎能夠對付一切。𠊎愛講兄弟姊妹聽，該毋係長久，煞樣个一時你會tetap渴。阿門。因為自家个力量、自家个能力、自家个聰明有限制。阿門。有个batas，翻譯會講。但係自家用我上帝个力量，佢都無限制个。頭先个經節講，佢分自家都係強壯个靈，強个力量。阿門。毋係阿冷阿冷个，毋係發驚个，毋係驚死个，分自家敢个，分自家能个。阿門。該都係上帝分个。Makanya頭先个歌唱哦，上帝分自家最好个。阿門。Makanya佢分自家強个力，自家能夠對付這社會个一切个問題，麼个來都好，自家能夠tahan，本事對付一切。阿門。因為佢分自家強个。阿門。哈利路亞。啊，makanya佢對自家个強都係從上帝个來个。哈利路亞。啊，這个經節自家來試看啊，毋係講自家毋知，今當晝這个話語講自家知，Yesaya 40:28。Yesaya 40 ayat 28，以賽亞書40:28章。這个聖經仰講到？Yesaya 40:28有了哈？啊，tidak tahukah？Tidak tahukah？仰般講啊？叫做麼个？毋知係無？問一隔壁，你知無？啊呀，dan tidak kau dengarkah？你有聽到無樣？你毋知係無？這翻譯講較知啊？你無聽到係無啊？毋知麼个？無聽到麼个？接下去就係講較知。Tuhan itu Allah yang kekal menciptakan seluruh bumi，這永在个上帝，創造這世間个，這地球佢造个。接下來講麼个？Ia tidak pernah menjadi lelah dan lesu。佢造這天地，造這世間个地球，毋識渴，毋識弱。從頭到尾，由頭尾到尾頭尾，上帝永在个上帝，能个上帝，無有渴个上帝。阿們。Makanya自家有恁樣个上帝，佢在聖經个聖經講，佢都會分自家有強个力，強个靈，分自家行這世間。知無這下你mungkin可能你屋下都儕看這聚會，毋知這下這个聖經講自家知，你知無？屋下坐呢也可以講，有隔壁有人，你知無樣啊？有聽到無啊？自家个上帝，佢都永在个上帝，能个上帝，造這天地个上帝，造這地球个上帝，毋識渴過，毋識輸過，自家个人忒多做，做幾點鐘都會試著渴，會試著手軟腳癩。但係上帝從毋頭尾造到這頭尾，佢毋識渴過，毋識輸過，這都係自家敬拜个上帝。哈利路亞！Makanya今晡日自家毋使驚對付這樣个日子，因為頭先這个聖經佢講，佢分自家強个力量，分自家強个靈，有力量个靈來對付一切。哈利路亞！Masakah engkau tidak tahu？這个聖經講，你masa你毋知嗄，這上帝造這天地个上帝，毋識渴過个上帝，問這隔壁你知無？這上帝，這上帝係哪儕？耶穌基督，哈利路亞！拍手分主耶穌。全世間人愛知啊，這造這天地个上帝啊，就毋識渴个啊，佢名都係安到耶穌基督啊，哈利路亞！今晡日毋知儕透過這个話語就係講你知，耶穌基督就係造天造地个上帝，造所有世間个萬物个上帝，毋識渴過个，最能个上帝，哈利路亞！拍手分主耶穌，這最能个上帝，自家愛知愛識佢，哈利路亞！阿們。今日到一切自家前面自家行个，自家愛分明，愛知自家有這上帝，毋識渴過个，分自家強个力量來行這个社會，來行這个日子。雖然這日子恁多苦衷，恁多問題，但係上帝講，𠊎分了你強个靈，有力量个。阿們。哈利路亞！也你但係个問題，但係恁多人，上帝个anak，今晡日但係還多渴渴輸輸。因為到佢用佢自家單儕个能力，用佢自家單儕个聰明，用佢自家單儕个力量，makanya恁多上帝个anak發渴輸輸。阿們。毋係自家講佢知，講這隔壁个，毋係你堵个。阿們。哈利路亞！毋係會堵啊，會个，你問佢。Ya, jadi今下，仰般人試著自家曉贏在這渴个時節，在這渴个問題，仰般自家曉得勝，仰般自家曉贏過這渴个日子。每隻人會渴，𠊎相信，阿們。成下人家叫當晝幾點鐘後尾个，頂下頂佢都真渴啊，係無啊？成下佢兜騎摩托恁多送貨送去，乜講恁渴，係無啊？啊，切，買東西，切刀个切一切，乜講恁渴。有啊？哦，makanya頭先無講無？Tetap有kan？啊，洗衫褲，洗忒多條，乜講恁渴。做生理忒做項，乜講恁渴，係無啊？哈，這每隻人都會渴，makanya今當自家愛知，仰般人試著自家曉贏對這渴，第一就係依靠上帝。阿們。毋好依靠你單儕，依靠你單儕一定你渴。Yesaya 40:31節開看，以賽亞書40:31節開看。這个聖經都係恁樣講到。Tetapi orang-orang yang menanti-nantikan Tuhan mendapatkan kekuatan yang baru。依靠上帝，相信上帝，單全相信上帝个人，全希望上帝个人，得到新个力量。阿們。Makanya毋好依靠你單儕，毋好依靠自家單儕个能力，毋好依靠自家單儕个本事，你依靠你單儕，麼个你單儕，依靠人，一定你渴。係你依靠上帝，一定你得到新个力量。阿們。但係呢，這聖經講，得到新个力量，像這鷹樣，用這能个力來飛。阿們。哇，自家了比方一个能个這鷹，用佢个翼來飛。你乜知這鷹一下飛來講，佢係無大風，無大badai，佢無恁高，係有大風，佢又飛過高。阿門。Makanya佢上帝比方分自家像這鷹恁雄啊，係你依靠佢个啊。Kalau你依靠你單儕，tetap你跌下去。講若隔壁知，毋好依靠單儕。阿門。哈利路亞！啊，這兜第一，自家全希望上帝，全依靠上帝，自家得到新个力量。第二來講，自家依靠上帝个人，希望上帝个人，全希望上帝，全依靠上帝个人。第二來講，自家得到精神，新个精神，因為佢个翻譯个別个佢講到，dan menambah semangat kepada yang tidak berdaya。自家渴个人，輸个人，上帝分你新个精神。自家有新个精神，有新个力量。𠊎相信，麼个風湧來个人面前，麼个問題來个人面前，主耶穌能夠牽帶你過。哈利路亞！阿門。啊，所以毋好用自家單儕个力量，阿門。Makanya自家毋好依靠單儕，毋好依靠單儕，依靠上帝，阿門。哈利路亞！依靠上帝个人一定得福，依靠單儕个人得到咒詛，阿門。哈利路亞！毋好依靠單儕，阿門。依靠上帝，自家得到新个力量，得到新个精神。呀，過了个耶利米書恁樣講，Yeremia 31:25恁樣講到。耶利米書31:25節恁樣講到，Karena Aku telah memberikan kesegaran。Mungkin今晡日有人渴訴，上帝分你segar舒服。上帝能夠分自家舒服，能夠分自家精神。阿門。哈利路亞。Kepada yang lelah，來，啥好个？佢分你sukacita，分你開心，分你快樂。阿門。啊，makanya分你兜儕激心个，分你快樂，佢講。Makanya自家依靠上帝，阿門。啊，jadi依靠上帝个人，第一得到新个力量，第二得到新个精神。哈利路亞！這擺愛仰般人自家還曉贏對這渴个日子？第二來講，愛有隻渴慕个心，對上帝个話語。阿門。愛有渴慕个心，對上帝个話語。Ya, miliki hati yang haus dan lapar akan firman Tuhan。但係有渴慕个心對佢个話語，因為上帝个話語都係上帝佢个單儕。阿門。自家愛佢个話語，所以愛到上帝單儕。阿門。約翰1，Yohanes 1 ayat 1。毋係𠊎單儕講上帝个話語个單儕，有佢个話語，有佢个經節好看。Pada mulanya adalah Firman, Firman itu bersama-sama dengan Allah, dan Firman itu adalah Allah。起頭發出來都係話。這話都係有佮上帝共一下，呀，話都係上帝个單儕。Makanya自家有渴慕个心來愛佢个話語，自家就會了愛到上帝單儕了。阿門。哈利路亞！到自家愛到這上帝个話語，上帝个話語都係真理。啊會有真理，都啊會有獨立。啊會有真理，啊會都有自由。Merdeka，自由。阿門。Makanya自家愛上帝个話語，上帝个話語都係真理。啊會有上帝，啊會有上帝个話語，都啊會有得勝。啊會有得勝，上帝就在該。Makanya自家愛佢个話語，都毋會salah了。阿門。啊，第一，自家愛有渴慕个心，因為上帝个話語就係上帝个單儕，第一啊。啊，第二來講啊，但係呢，自家愛渴慕上帝个話語，因為上帝个話語都係自家个腳步，自家个光路。阿門。啊，Mazmur 119:105，詩篇119:105節。第105節，119章105節，詩篇。Mazmur 119。 Mazmur 119 ayat 105。啊，仰般人自家愛渴慕上帝个話語，因為上帝个話語，firman-Mu adalah pelita bagi kakiku。若个話語就係𠊎个了一个燈分𠊎腳步樣。Pelita乜燈咯，係無呢？燈來講哈，啊，乜分自家腳步。啊，接下來講terang bagi jalanku。𠊎相信自家係暗摸摸無火，自家會擋路，會撞著這，撞著該。阿們。Makanya上帝个話語分自家光路，分自家个腳步好行。阿們。𠊎相信你啊，這个世間自家个毋知前面仰般个樣，這係你看毋著樣暗摸摸，無一个標準，這个傳染病也毋知幾時會斷，也自家也看毋清，又係暗摸摸，但係自家照上帝个話語來行，上帝个話語就係自家个光路。阿們。佢就會帶自家行，阿們。Makanya愛依靠上帝个話語，自家依靠上帝个話語，就會依靠到上帝單儕，渴慕上帝个話語，就會了渴慕上帝單儕。就自家渴慕上帝單儕，自家黏穩佢，佢連這世間可以暗路，前面可以自家看毋著來行，前面个行程自家可以毋知，但係上帝个話語帶自家光，分自家看，分自家看，帶自家去前面个路，包無撞路，包行到正个路，包行到對个路，包你毋會擋路。哈利路亞！阿們。Makanya愛渴慕上帝个話語啊。第三來講，但係自家渴慕上帝个話語，詩篇28，Mazmur 28 ayat第7。詩篇28 ayat第7，Mazmur 28 ayat第7，佢个翻文會仰講到，但係自家渴慕上帝个話語，Tuhan adalah kekuatanku，上帝就係自家个力量。阿們。Dan perisaiku，自家个盾牌，力量無單淨，自家盾牌啊。自家有麼生事來對付自家，上帝个牌了自家先盾忒了啊，佢了自家个盾牌樣啊，阿們。先攔忒了啊。Makanya麼个東西來毋前，阿們。哈利路亞。Asal自家有渴慕个心對上帝，佢都係自家个力量，自家个盾牌，自家个心會全新个啊。Aku tertolong karena sebab beria-ria hatiku，自家大歡喜。因為上帝幫助自家。阿們。自家好有渴慕心對佢个話語，都係表示自家渴慕上帝單儕，佢就係自家个力量，佢都係自家个盾牌。阿們。哈利路亞！上帝係自家个盾牌，上帝係自家个力量。哈利路亞！阿們。自家个，𠊎分一个樣分自家看，這个以利亞就係一个大个先知。上往擺佢做个神蹟，特別厲害。佢認真一下禱告3年半無落水，都係無落水。一下禱告落水，就係落水。這就係恁厲害上帝用个先知，安到以利亞，阿們。哈利路亞！一隻卡夫無好食，像一滴粉一滴油，透過佢个話語，上帝喊佢講，先做分佢，做了分佢這个卡夫順服這个話語，結果這个卡夫食到這个粉佮這个油啊，無黏，將把這个tepung粉佢乜做roti咯，乜喊佢食个生粉啊，無講salah啊，做roti啊，做麼个咯，食到無黏，阿們。Berarti有神蹟，哈利路亞，有神蹟，這都係上帝用个人，特別厲害用到。呀，這个以利亞，這先知啊，識對付過450隻這个假个先知，假个先知係麼个？Nabi palsu。阿們。上帝對付，毋係上帝，這个以利亞對付佢，但以利亞贏，因為上帝佮佢同在。阿們。上一儕對450儕，你个時辰啊，分佢殺手啊！核啊，核緊，buktinya核，行下去來講這个聖經啊，在這个列王紀上書啊，19啊，第1節樣講啊，這个ketika Ahab memberitahu kepada Isabel，講這Isabel知這Ahab這王，係這个以利亞殺手了這个先知講，接下來講，這个Isabel這伙佢喊人講這个以利亞知，講這以利亞知講，恁樣人燒咗吾个主講，佢毋係真主呐，佢拜外个啊。佢講𠊎定法，係講𠊎燒咗無滅若个名，像這450儕一隻樣人，意思你會死燒咗去對付你。這个以利亞對付了450隻，佢聽到樣人，佢又不驚，分佢威脅，分這个話威脅。這个接下來講，這个以利亞都不驚，分這Isabel喊人來威脅，用這發个話， 𠊎相信自家今日行个日子也恁多話來威脅自家，毋係自家發強，毋係自家喝。阿門，會啊？講毋會時，你兜𠊎都毋相信哦。這以利亞上帝用个厲害都還會，你兜毋會？阿門，會。這个以利亞發強，發喝，結果佢放忒佢个田佢這隻人僕人，佢行落這个聖經講到，行落padang gurun seharian perjalanan，行落沙漠地方。行到該地有頭樹佢講，pohon arar佢講，然後佢想愛死該地。這个日子也恁多人，𠊎也聽也恁多，恁多人行到這个世間行到無辦法，也恁多人想愛自殺，也恁多人想愛死，係無呢？有，這以利亞聖經寫都還想死啊！佢喊上帝，上帝減𠊎命樣，𠊎無比𠊎个子宮過好樣。哈？減𠊎命樣，然後麼人？然後佢睡落該地樹頭下去來講，霎一下這个天使，malaikat來佢面前。𠊎講兄弟姊妹聽，你發喝，你在到無辦法啊，對付一切个問題，喝到啊，霎一下上帝能夠來講你知啊，能夠來通知你啊。對於上帝無難啊，霎一下佢敢來到你面前講話你知。呀，這个派个天使來講麼个？䟘來，食樣。食麼个？Roti bakar，呀，這个列王下記書个節，上書个節，一Raja-raja 19个節，Satu Raja-raja 19第6，你自家打開看啊。Satu Raja-raja 19第6，呀，ketika ia melihat sekitarnya, maka pada sebelah kepalanya ada roti bakar。因為頭先个第5節咧講，佢講䟘來，食樣啊，這天使喊佢咧，malaikat喊佢啊，佢講食麼个？食這个roti bakar dan sebuah kendi berisi air，有隻kendi乜了，好講个講講麼个？羹咯哈，水羹咯哈，啊，有隻水嘟咯，啊，有裝有水个啲啊，又有roti有水。Roti來講，佢喊佢食，呀，然後這天使又行前去喊佢第二輪飯食，佢飯菜忒渴過頭，忒驚過頭，因為對付了450這个假个先知，打了忒分渴了。分佢威脅到話，佢發驚從个單儕，佢試過佢單儕，這下一日過日也恁多上帝啊，那一試過佢單儕，渴發驚。𠊎講兄弟姊妹聽，上帝聖靈派个天使，霎下佢敢來到你面前。阿門。Jadi，佢來到面前，喊你食roti。Roti係麼个呢？Roti就係表示上帝个話語。Firman Tuhan就係roti，水也可以講上帝个話語，也可以講聖靈，呀，聖靈充滿落你心。佢喊這个以利亞䟘來，佢就食這roti，食了roti，佢食水，berarti食了roti食水，係自家人來講麼个？讀聖經，思想聖經，照聖經去行。打開心來分上帝充滿落自家裡來，你能夠得到上帝个力量。阿門。來行前面个日子，這个以利亞食了這个roti，食了這个水，這个聖經講，佢能夠行40日40夜。哇哦，阿門！無拍手分上帝，這毋係凊彩个roti，毋係凊彩个水。阿門！係講𠊎講兄弟姊妹聽，你愛勤來思想上帝个話語，勤讀聖經，勤來佮上帝來溝通，來打開心來，分聖靈充滿落你个心。𠊎愛講兄弟姊妹聽，你麼个渴都無忒，你得到新个精神，得到新个力量，你能夠行40年40夜。哈利路亞！毋係40日啊，40年40夜你能夠行啊！因為這毋係alang-alang个roti啊，上帝个話語啊，就係上帝个單儕啊，阿門。Berarti麼个自家食个話語，自家讀个話語，自家佮上帝个溝通，上帝有在自家个心中，所以有在自家有在上帝个心中，berarti上帝有佮你同在，上帝有牽帶你，你个渴無忒，阿門。一切个問題，你能夠對，你得到贏，一切這个世界个行个苦衷，𠊎講兄弟姊妹聽，你有力量好來行，你有精神好來行，你个上帝帶你得贏个路。哈利路亞，阿門。Berarti自家今下，會有人渴，會有人發，輸輸，今晡日日日日日日，會有自家痛苦。𠊎愛講兄弟姊妹聽，有渴慕个心來讀聖經，來思想个聖經，來拜上帝，來打開心，分聖靈充滿了你个心。𠊎愛講你聽，你大大得到上帝个能力。拍手分上帝，阿們。自家个思想有上帝个，有渴慕个心，阿們。𠊎請這个高琴高鼓上來。𠊎愛講兄弟姊妹聽，從今下係講你有渴个，有不強个，來親近上帝，思想上帝个話語，讀這个聖經，打開心來讚美主，來敬拜主。上帝能夠分你新个精神，能夠分你新个力量。你行這个世界，你無渴。哈利路亞！ 阿們。 自家來唱一首歌，毋係用𠊎單儕个力量。哈利路亞！𠊎相信上帝有來照顧自家。 阿們。 佢恁好个上帝，分自家最好个。Asal自家有渴慕對佢，有一隻專心來對佢。對啊，上帝，𠊎兜無用𠊎兜自家个力量。𠊎請你，上帝，聖靈落𠊎兜自家个心中。因為有上帝牽帶𠊎兜自家，𠊎兜有能夠。對啊，上帝，𠊎兜來到你个面前，來讚美你，敬拜你。聖靈來摸觸𠊎兜个心，使到𠊎兜有一隻渴慕个心，有一隻愛个心，一隻依靠上帝个心。聖靈摸觸，聖靈摸觸，聖靈又來摸觸你兜儕，在屋下各儕各儕，來敬拜你个心來，這个思想這正个上帝个去，上帝來摸觸你，上帝分你力量，上帝來分你精神，上帝來祝福你，上帝牽帶你行這渴个路，上帝帶你得勝个路。Asal提起自家，記得自家世界裡頭全下依靠上帝，有渴慕个心對上帝，因為上帝就係光路，就係分自家腳步行光个，分自家力量个。感謝你，主耶穌。聖靈，你來祝福攏總𠊎兜儕聽這个道，你分𠊎兜新个力量，分𠊎兜新个精神，有發病个，聖靈來摸觸𠊎兜个病，聖靈將𠊎兜个病來除忒个，將𠊎兜个病來透過這个鞭傷，有發病个都得到好了。𠊎兜需要你，主耶穌，因為你就係𠊎兜个上帝。你有在𠊎兜个心中。哦，今晡日𠊎兜日日日日有兜，只要日日感恩上帝，你聖靈來提醒𠊎各儕，每儕各儕各儕，提醒𠊎兜帶𠊎兜倒轉近前你，帶𠊎兜有渴慕个心對你，因為全能改變一切个上帝。哦，主啊，今當晝聽這个話語，有兜人渴个得到這个醫治，有兜人渴个得到這个力量。哦，有兜人真，一個人，你恁久會真正个上帝，聖靈你提醒這个心，帶𠊎兜儕每隻倒轉近前你，歇在這个話語。𠊎相信恁痛苦都好，在世間裡行路，恁多問題都好，你聖靈能夠帶𠊎兜儕過這一切个路，帶𠊎兜儕正个路。感謝你个恩典，感謝你个福氣，感謝你个話語，今當晝。哦，主啊，𠊎相信今下𠊎兜儕客家聚會都會到這為止。𠊎兜儕屋下也係愛接這个福，𠊎兜在這地个，𠊎兜儕也愛轉。來，兄弟姊妹，自家雙手擎䟘來，上帝个恩典，上帝个力量，上帝个精神充滿落自家个心中，因為佢恁惜自家个上帝，佢死佢復活都會使到自家得勝个人。聖靈有佮你同在，也毋知為自家一日一日求恁渴望，聖靈有牽帶自家，有充滿落分自家新个精神、新个力量，使到自家能夠行這个世間裡底个生活中，自家一定得勝个日子。在耶穌基督个名，𠊎兜禱告，自家齊齊來講，阿們。上帝祝福大家。記得个後生人个聚會6點半還有，韶早自家記得有聚會9點佮6點，自家準備正心來敬拜上帝。也有兜人愛分奉獻个，在屋下个，自家个奉獻个拿物，在拿達利亞个戶口个呀。感謝大家，上帝祝福。